더 필요한데 그까지 가면 70. 그 다음에 땅콩가루 50입니다. 10스푼 저쪽에. 저거를 될것 같은데. 살뜰. 이 정도 넣고요. 그 다음에 뭐죠? 설탕 200. 그러면 이게 두유 마요네즈 땅콩가루가 꼭 들어가요? 네, 땅콩가루가 좀 들어가요. 들어가요? 아니, 나중에 하얗게 마요네즈를 해야 될 필요가 있다. 그럼 넣지 마세요. 땅콩가루 빼버리세요. 근데 고소하게 하기 위해서 하고 싶다? 이거 마르는 게 없어요. 혹시? 마요네즈? 야! 용기 눌러야 돼, 용기. 아, 그런가? 소금 25. 네, 2g씩 올라가요. 아, 그래요? 뭐라고? 어디? 왜? 파? 우리 파 있어. 언니 파 몇 뿌리만. 많이 사가야 돼? 얼마나 많이? 이만큼? 파 이만큼 뽑아주면 되지. 이만큼 있는데. 싹 다듬고 가. 너는? 이 정도는 들어가요. 기름 덩어리다. 마요네즈 기름 덩어리요. 여기. 원래는 양이 얼마인데 저기가? 해바라기. 이거 700. 730년. 700에서 800. 됐어, 안 다친 것 같은데. 다쳤어? 다쳤어. 이거는 줄게. 이거는 내가 줄게. 기체에다 바로 옮겨줄게. 옮겨줘. 천천히.
들기만 하고. 처음에는 이게 응고가 안 되는 것 같은데 10초를 넣으면 이제 무시. 자, 응고가 됐어? 한번 드셔보세요. 맛이. 새콤 고소고소. 저거 차가 왜 불 켜놓은 거예요? 차, 사장님 차.